އައްސަލާމު ޢަލައިކުމް. ހިޔުންޑާއީ ގޯލްޑަން ފުޓްސަލް ޗެލެންޖް 2026ގެ ޒޯން 1ގެ ޗެމްޕިއަންކަން ނައިވާދޫ އަދި ޒޯން 4ގެ ޗެމްޕިއަންކަން މި ހޯދީ މަތިވެރި. ދެ ޓީމަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. ނައިވާދޫ ޗެމްޕިއަންކަން ހޯދީ ފަސޭހަ ފައިނަލަކަށް ފަހުގަ، އެއީ މާރަންދުއާ ވާދަކޮށް 6-1ން މެޗް ކާމިޔާބުކޮށްގެން. މެޗުގަ ޖެހި ހަ ލަނޑުގެ ތެރެއިން، ނައިވާދޫން ޖެހި ހަ ލަނޑުގެ ތެރެއިން ތިން ގޯލް ކާމިޔާބުކުރީ ފައިނަލް މެޗުގެ ވެސް މޮޅު ކުޅުންތެރިޔާ ޢަބްދުﷲ ވިސާމް ވިސަންޓެ. އަދި އެ ޓީމަށް ދެން ލަނޑު ކާމިޔާބުކޮށްދިނީ ޢަބްދުﷲ ޝާފިޢު އަދި މުޙައްމަދު އަސްލަމް. މީގެ އިތުރުން ފަހު ލަނޑު ކާމިޔާބުކޮށްދިނީ ޔާމީން މުޙައްމަދު. މާރަންދުއަށް ބަލާއިރުގަ އެމީހުންގެ ހަމައެކަނި ލަނޑު ކާމިޔާބުކޮށްދިނީ ޙަސަން އަސްލަމް. މި ތަށި ނައިވާދޫ ޓީމުން ހޯދިއިރުގަ ފާހަގަކުރަންޖެހެނީ ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް، އަދި މުބާރާތުގެ މި ޒޯން 1ގެ ޓޮޕް ސްކޯރާއަކީ ވެސް، އަދި ޒޯން 1ގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ފައިނަލް މެޗުގަ ތިން ގޯލް ޖެހި ޢަބްދުﷲ ވިސާމް ވިސަންޓެ. އަދި އެންމެ ނައިވާދޫއަކީ ވެސް މުޅި މުބާރާތުގެ ޗެމްޕިއަން ކަމަށް އަމާޒުކޮށް މަސައްކަތް ކުރަމުން އަންނަ ޓީމެއްކަން ފާހަގަކޮށްލަން. ހަމަ މި ޓީމުގެ ގިނަ ކުޅުންތެރިން ހަމަ ބުރަ މަސައްކަތުން މި ތަށި މި ބޮޑަށް ހަމަ ލިބުނީ މި. އެ ދެން ބޮޑަށް ހަމަ އިއްޔެ މި މެޗު ވޯމްއަޕްގަ ވަރަށް ބޮޑަށް ހަމަ ރޭވި ގޮތަށް ދޯ ގިނައިން ދިޔައީ. ޒޯން 4ކަށް ބަލާއިރުގަ މަތިވެރި ތަށި ހޯދީ ކެޔޮދުއާ ވާދަކޮށް، ދެފަހަރެއްގެ މަތިން ކެޔޮދޫ ލީޑު ހޯދި މެޗެއްގަ. އެހެންނަމަވެސް މެޗު ނިމިގެން ދިޔައިރުގަ 5-2ން މަތިވެރި ކުރި ހޯދާފަނި. މަތިވެރީގެ ލަނޑުތައް ކާމިޔާބުކޮށްދިނީ އަޙްމަދު ފިރާޝް، މުޙައްމަދު ޒާހިދު ސައީދު، ޢަލީ އަލްސަން، ހައިޝަމް ޢަލީ އަދި ޢަބްދުﷲ ފިޒާން. އެކުރެން ކެޔޮދުއަށް ބަލާއިރުގަ އެމީހުންގެ ލަނޑުތައް ކާމިޔާބުކޮށްދިނީ 2 އަޙްމަދު ރަޝީދު، ނަންބަރު 12 އަޙްމަދު ރަޝީދު އަދި ނަންބަރު 20 އަޙްމަދު ރަޝީދު. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ މަތިވެރީގެ ޢަލީ އަލްސަން އަދި މި ޒޯންގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އަލްސަން. އެހެންނަމަވެސް ޓޮޕް ސްކޯރާގެ މަގާމް ގެންދިޔައީ ކެޔޮދޫ ޓީމްގެ ޖާޒީ ނަންބަރު 12 އަޙްމަދު ރަޝީދު އައްމަޑޭ. މަތިވެރި ވެސް ފާހަގަކުރަންޖެހެނީ މި ހިސާބުން ނިންމާލާކަށް ނޫން. މަތިވެރީގެ މައިގަނޑު އަމާޒަކަށް މިއޮތީ މުޅި މުބާރާތް އަދި ގޯލްޑަން ފުޓްސަލް ޗެލެންޖުގެ މުބާރާތް ކާމިޔާބު ކުރުން. ފައިނަލް މެޗަށްފަހުގަ އަލްސަން ފާހަގަކުރީ އެ ޔަގީންކަން ތިމަންނަމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެބައޮތޭ. އެވަރަށް ތައްޔާރުވެގެން މަތިވެރި މިފަހަރުގެ މުބާރާތާ މި ކުރިމަތިލީ. ފައިނަލް މެޗު ދިޔައީ ހަމަ ވަރަށް ރަނގަޅަށް. ދެން ހަމަ ގޭމު ހަމަ ރެޑީވި ގޮތަށް ހަމަ ހުރިހާ ކަމެއް ވެސް ދިޔައީ. ދެން ފުރަތަމަ ކޮޅަށް އެއްޗެއް ވަނުމާއެކު ކުޑަކޮށް އުނދަގޫވި. އެކަމު ވެސް ހަމަ ޓީމު ކުރި ހިތްވަރުން މި ތަށި މި ނަގާލެވުނީ. މަތިވެރި ޓީމު މިފަހަރު ހަމަ މެއިން ޓާގެޓަކީ ހަމަ ގޯލްޑަން ތަށި. އިރާދަކުރެއްވިއްޔާ ގޯލްޑަން ތައްޓަށް މިފަހަރު ޓީމު މި ނިކުތީ. އިންޝާﷲ މިފަހަރު ހަމަ ގޯލްޑަން ތަށި ނަގާން ވަރަށް އުއްމީދު ބޮޑު.